ఎగువన కురుస్తున్న భారీ వర్షాలకు జలాశయాలు నిండుకోవడంతో ప్రాజెక్టుల నుండి వరద నీరు దిగువకు విడుదల చేయడంతో భద్రాచలం వద్ద క్రమంగా గోదావరి వరద నీటి మట్టం పెరుగుతోంది. నిన్న సాయంత్రం 40 అడుగులకు చేరిన గోదావరి ఈ రోజు తెల్లవారుజామున 4 గంటలకు 43 అడుగులకు చేరడంతో మొదటి ప్రమాద హెచ్చరిక జారీ చేశారు అధికారులు. ప్రస్తుతం 44 అడుగులు ఎగువ నుండి వరద నీరు వస్తుండటంతో భద్రాచలం వద్ద గోదావరి వరద మరింత పెరిగే అవకాశం ఉందని అధికారులు లోతట్టు ముప్పు ప్రాంతాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలించాలి అని అధికారులకు ఆదేశాలు జారీ చేశారు. రామాలయం స్నానఘట్టాలు పూర్తిగా నీట మునిగాయి. చెర్ల మండలంలోని తాలిపేరు ప్రాజెక్టు 4 గేట్లు 3 అడుగుల మేర ఎత్తి 7,235 క్యూసెక్కుల వరద నీరు దిగువకు విడుదల చేశారు అధికారులు. దుమ్ముగూడెం మండలంలోని పర్ణశాల వద్ద సీతవాగు పొంగడంతో 3 రోజులుగా స్వామివారి నారచీరల ప్రాంతం, స్వామివారి సింహాసనం, సీతమ్మ విగ్రహం ఇంకా నీట మునిగి ఉన్నాయి. రాకపోతే మనం పెట్టాలి, భలే ఉంటుంది. ఏ ఫోటోరా అరే సినిమా అన్నా దాని మీద 2 times టచ్ చేస్తే పంపించావా ఇల్లు? అది ఏ పనులు ఉంటున్నారు. వీళ్ళందరూ వస్తారు. ఫార్టీ 2.5 చేయండి కదా, 3 కూడా కాదు.
ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.